治之诚意正心，天高地厚奥妙治理，务使民究通晓人情，辟除异端分别义利，阐扬道义大道流行，玩物丧志玩人丧命，戒除抑郁勤奋耕耘，若存恶心明瞒暗骗，狡诈偷克欺哄愚蒙，比见弱小事全入善，以富压贫利令智昏，犯者反省速勿怠慢，偃月快刀毫不留情，凭借公职敛财谋利，占为己有罪障万身，金银财宝善财善舍，大肆虚弥佛家一文，贪嗔痴爱心思不断，酒色财气强困真人，克己峻严难处下手，闻恶装聋闻道明聪，存养省察心存未尽，除恶务尽斩草除根，气粗浮躁气盛生事，待人处事温良俭恭，至诚无袭暗示无欺，26慎独时刻战经，见义勇为不分物我，万类相感以忠以诚，无欲而刚有道而正，法孝白水一身洁清，民不伤察直不尽诈，大忠至正磊落光明，起心动念青天白日，奉公正己心正感神，端正威仪敬以修身，与汤罪己节纣罪人，不信亦说行无偏执，视听言动合乎中庸，无临凡戒非鸾显化，修身阐述贵在知行，诵经明心依经实践，过误但改不有二心，在论人道纲常伦理，仁孝利基道化家庭，父慈子孝人间美景，孝贤门第则明德风，曾子三省刻竹替己，黄香枕清夏凉冬温，一日三朝文王定省，枯竹深损孟宗成名，百孝经文奉为圭臬，老少皆能采衣于亲，家有父老不立为强，安身立命报道奉行，爱亲不误敬亲不慢，爱敬事亲德教百姓，立身行道扬名后世，以显父母事为孝忠，同气连枝常枕大备，兄有弟恭今有玉坤，严氏家训告诫子孙，留得后辈加言一行，婆媳妯娌妇德有嗣，鸡肠鸟肚姑嫂不宁，空中造谣无中生有，离间兄弟非是吉星，夫和妇顺如鼓琴瑟，阴阳调和相敬如宾，取有弊端不骄寡性，有朋非亲相视贵重，损有无情是非不断，亦有利己直量多闻，智者明辨清流敌视，志同道合愿力道弘，君人臣中国有真祥，君霸臣奸民不聊生，敦人秉德以化暴力，修理诚义君诚一心，德在百姓心系万民，清正廉明一路福兴，晏子春秋其心明鉴，屈原胆诚不污德品，正歌代旦精进不懈，范言直谏唐有魏征，今时古乐今乐古人，举世混浊唯我不能，三论忠义气贯长虹，撼动山河凛冽中心，坚如
金刚牢不可破，无坚不摧横扫万军。日月昭昭乾坤朗朗，仙尘不电烈火纯金。天地凭谁千古常在？星斗唯尔万世长存。岂有孔圣周游列国，推道迅速天下启蒙。仁义正道万物皆应，16字诀守乎一城。孟子信善四端之发，心别义立一身大功。其为气也配一语道，至大至刚至妙至灵。苏武困胡历19载，汉桀手握心在朝廷。威胁利诱不入使命，饮血吞占不灭忠心。诸葛孔明但尽竭虑，鞠躬尽瘁只求全忠。忠臣义守宁臣力取，何来何去何必相争？杨家将士一门忠烈，精兵猛将条条忠魂。岳武木匠精忠报国，12金牌何惧死生？荡气回肠家国天下，志节参天满江红中。宋末三杰铮铮傲骨，山河破碎人烟苟存。成人取义气写正气，歌咏千载天祥人品。张巡包拯何人不是？在世忠义死后留名，陆祖金功何同印证？奈何已是独忠一心，弓长子细八卦芦荟。大开普度芸芸众生，大考大验大愿大行。尊师重道忠义双成，历代圣贤先真菩萨，后人仰瞻忠义精神。人无忠义如墙边草，见风转舵使人看清。无义失信，无廉失耻，无信不威，无耻失仁。大节不渝，于义殆尽。无允则混，无度则昏。无伦理者，无修身者。无忠义者，无道德根。真修道子，修己严律，丝毫不苟念发言行。是切或搓砥砺琢磨，四读八邪荡然无存。穷不失义，达不离道，忠贞廉洁，立德立品。真谛妙理经笔垂世，告诫世人一不真经。伏魔真经，日日持诵，主静存诚，必有感应。潜心跪拜持念观心，忠义相随，日夜遵行。心宽体盘，精气神聚，无有半点亏欠存心。妖字不生，魔当不入，太和元气七彩祥允。逢凶化吉，遇灾呈祥。遵经孝行，转运改命。经传千秋，远者积